안녕하세요. 뮤직앤뉴 구독자 여러분. 6년만에 솔로앨범으로 나타난 김수로입니다. 반갑습니다. 이번 신곡 Better Know는 지금 이 순간으로부터 내가 함께 사랑하는 사람과 집중하면서 서로 즐기자 라는 내용을 담았구요. 우리를 힘들게 한 이 상황으로부터 자유로워지기 위한 그런 마음이 간절했기 때문에 정말 이 곡을 통해서 많은 여러분들이 현실과 힘든 상황 안에서 위로가 되었으면 하는 마음으로 즐기자 라는 마음으로 열심히 작업했으니까 많은 사랑 관심 부탁드립니다. 앞으로 저 김수롱 또한 활발한 활동으로 여러분들께 자주 찾아뵐테니 많은 기대 부탁드립니다. 감사합니다.